މި ބައްދަލުކޮށްލަނީ އަޅުމެންގެ އެކު އަހު އަޒްމީނާއެކު. އިނގޭތަ؟ އައްސަލާމު ޢަލައިކުމް އަޒްމީން. ވަޢަލައިކުމް ސަލާމް. ކޮބާ ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ގިނަ ކަންކަން ރަނގަޅު. ގިނަ އެހެންވީމަ ރަނގަޅު. ރަނގަޅިއްޔާ ރަނގަޅޭ. އަޅުމެން މި ބުނަނީ ކަމެއް ގޯސްނުވެ އޮތިއްޔާމު އަދި ދިރިއުޅުމުގެ އެ ހުރިހާ ކަމެއް ފުރިހަމަ ނުވަނީ. ކޮންމެސް ވަރަކަށް ޖެހޭނެ. ކަމެއް އުޅޭނެ. އެހެން ގިނަ ކަންކަން ރަނގަޅު ވާނެ. ގާތްގަނޑަކަށް ހަމަ ރަނގަޅަށް ތާ އޮތީ ވެފަ. ދެން އަޒްމީން އާންމުކޮށް ދަރްޝަން ވަރަށް ކުރާހިތްވާ ކަމެއް މި ޅެންވެރިންނާއެކު ހަވީރު ކުރުމަކީ. ދެން އެކަމަކު ސްޕޯޓްސް އެނަލިސްޓަކާ އެކީގަ ސްޕޯޓްސްގެ ވާހަކަ ދެއްކުމަކީ ވަރަށް ކުރާހިތްވާ ކަމެއް. އެހެން އަޒްމީނާ އެކީގަ ހެނދުނު ކޮށްލަން މިހާރު މީނީ ތައްޔާރަށް. އެހެން ކޮބާ އެންމެ ތާޒާ ޚަބަރުތަކެއް؟ މިއަދު ހަމަ މި ޚަބަރުތަކަށް ބަލާއިރު ހަމަ އިއްޔެގަ ނިމުނު ހަރަކާތްތަކުގެ ތެރެއިން ނުވަތަ ކުޅިވަރު ހަރަކާތްތަކުގެ ތެރެއިން ހަމަ މިއަދު ބޮޑަށް ހަމަ އަލިއަޅުވާލަނީ ދިވެހި ރާއްޖޭގެ ކުޅިވަރުގަ ފާހަގަކޮށްލެވޭ ވަރަށް، ވަރަށް މުހިއްމު ދެ ތިން ކަމެއް އެބަ ކުރިއަށްދޭ މި ދުވަސްކޮޅު. އެހެންވީމަ އެކަން ފާހަގަކޮށްލާ އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހެނީ ބައިނަލްއަގްވާމީ ވަރަށް މުހިއްމު ބޮޑު މުބާރާތެއް ރާއްޖޭގެ ކާފު ތުލުސްދޫގަ އެބަ ކުރިއަށްދޭ. އައިބީސީ ވޯލްޑް ޓުއާގެ ހިމެނޭ ބޮޑީ ބޯޑިންގެ މި ރާއްޖޭގެ އިވެންޓް ނުވަތަ މޯލްޑިވްސް ޕްރޯ މި ކިޔާ އިވެންޓް ކުރިއަށް މިދަނީ. އެއް އަހަރުގެ މެދުކެނޑުމަކަށް ފަހު ރާއްޖޭގެ މި މުބާރާތް މި އޮންނަނީ. ކުރިއަށްދާއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިފަހަރުގެ މުބާރާތުގެ ފިރިހެން ބައިގެ ސެމީ ފައިނަލުން ދިވެހިރާއްޖޭގެ ދެ އެތްލީޓަކު ވަނީ ޖާގަ ހޯދާފަ. މި ފުރަތަމަ ފަހަރަށް އައިބީސީ ވޯލްޑް ޓުއާގެ މި ފިރިހެން އިވެންޓުގަ، ޖޫނިއާ އިވެންޓުގަ ކުރިން ހަމަ މި އެއް އެތްލީޓަކު ވާދަކޮށްފައި، ފިރިހެން ސީނިއާ ބައިގަ މި ފަހަރު އެ ބަޔަށް މި ކިޔަނީ މެންސް ރައިޒިން. އެ ބައިގަ ރާއްޖޭގެ ދެ އެތްލީޓަކު އެއީ އަލީ ޚުޝްވާން އަހުމަދު، ދެން ރާއްޖޭގެ ބޮޑީ ބޯޑިން އޯލް ޓައިމް ލެޖެންޑް. ދެން އޭގެ އިތުރުން ހަމަ އެންމެ ފަހުގެ ރާއްޖޭގެ ގައުމީ ލީގުގެ ޗެމްޕިއަން އާމިން އުމަރު މޫސާ. މި ދެ ކުޅުންތެރިން، މި ދެ އެތްލީޓުން މީނީ މިހާރު ސެމީ ފައިނަލުން ޖާގަ ހޯދާފަ. ދެން ފާހަގަކޮށްލަން ޖެހޭ މިފަހަރުގެ މުބާރާތުގެ ދިވެހި އެތްލީޓުންގެ ވިދުން ވަރަށް ގަދަކޮށް މިދަނީ. ފުދޭވަރަކަށް ގިނަ އެތްލީޓުން ވާދަވެސް އެބަ ކުރޭ. ދެން ތުލުސްދޫގަ ވީމާ އެއްކޮށް އަޅުމެންނަށް ހަމަ އަޅުމެންގެ ދިވެހި ރާއްޖޭގެ ރަށެއްގަ އެހެން ރާޅާ އަޅާލަން ލިބޭއިރު ދިވެހިން ކަނޑަށް ހަމަ ދިވެހިންތާ ގަދަވާނީ. އެކަހަލަ ގޮތަކަށް މިދަނީ. ދެން ކުއާޓާގެ ހީޓްތަކަށް ބަލާއިރު ކުއާޓާ ހީޓުގަ މި ކުޑައިއްޔަ ވާދަކޮށްފަ މިވަނީ ދިވެހިރާއްޖޭގެ އެތްލީޓަކާ ވާދަކޮށްގެން ހަމަ ސެމީން ޖާގަ ހޯދިއިރު، އާމިން ވާދަކޮށްފަ މިވަނީ ސައުތް އެފްރިކާގެ ހޫގޯ ނޯޑޭ. އޭނަ ބަލިކޮށްފަ އާމިން މިދިޔައީ ސެމީއާ ހަމަޔަށް. ދެން ސެމީގަ މި ދެ އެތްލީޓުން ވާދަކުރަން މިޖެހެނީ މި މުބާރާތުގެ ނުވަތަ ދުނިޔޭގެ ބޮޑީ ބޯޑިންގެ ވަރަށް ވަރުގަދަ ދެ އެތްލީޓުންނާ. އޭގެ ތެރެއިން މި އާމިން ވާދަ މިކުރަނީ އަރްމިދޭ ސޮލިވަރޭސް ކިޔާ ކެނެރީ އައިލެންޑްސްގެ މި އެތްލީޓަކަށް. އޭނަކީ 2024ގެ މޯލްޑިވްސް ޕްރޯ، އެ މާލޭގަ އެ އަހަރު ބޭއްވިއިރު، އެ މޯލްޑިވްސް ޕްރޯގެ ޗެމްޕިއަން އަދި މިދިޔަ އަހަރުގެ ދުނިޔޭގެ ޗެމްޕިއަން. އެހެން ވަރަށް ވަރުގަދަ އެތްލީޓަކަށް ވާނެ. އަނެއްކޮޅު އައްޔަ ވާދަ މި ކުރަނީ 2023ގެ މޯލްޑިވްސް އޯޕަން ޗެމްޕިއަން. އަދި މީގެ ކުރިން ދެ އަހަރު ދުނިޔޭގެ ޗެމްޕިއަންކަން ހޯދާފަ، ފްރާންސްގެ އެކޮސްޓޭސް. އެހެން ވަރަށް ވަރުގަދަ ޗެލެންޖަކަށް ވެގެން ދާނެތާ ހަގީގަތުގަ މި ފަހަރުގެ ފައިނަލް، ސެމީ ފައިނަލް މެޗް. ސެމީ ފައިނަލް. މިއަދު ސެމީ ފައިނަލް އަނެއް މި ރާޅާ އަޅާނެ މި ތުލުސްދޫގެ މެދު ސެމީ ފައިނަލްގެ ހީޓް. މި ވަރަށް ބޮޑު ފުރުސަތެއް ދެއްތޯ ދިވެހި ދެ މި ބޮޑީ ބޯޑަރސުން ހަގީގަތުގަ ފައިނަލަށް ދިޔުމުގެ ވެސް. ދިވެހި ބޮޑީ ބޯޑަރސް އެކަންޏަށް ރާއްޖޭގެ މޫދު ކުޅިވަރުގެ ޑިވެލޮޕްމަންޓަށް ކުރިއެރުމަށް ބަލާއިރު، މިދިޔަ ފަސް ހަވަރަކަށް އަހަރު ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ހޯދާ. މޫދު ކުޅިވަރުތަކުގެ ތެރެއިން ހާއްސަކޮށް ބޮޑީ ބޯޑިން އަދި ސަރފިން. ސަރފިން ފުރަތަމަ ފަހަރަށް އޭޝިއަން ގޭމްސްއަށް ކޮލިފައިވި ކުޅިވަރުގެ ޝަރަފް ހޯދައިގެން މިއަހަރު ސެޕްޓެމްބަރު މަހު ޖަޕާންގަ އޮންނަ އޭޝިއަން ގޭމްސްގަ ވާދަ އެބަ ކުރޭ. ބޮޑީ ބޯޑިންއަށް ބަލާއިރު، ބޮޑީ ބޯޑިންވެސް ހަމަ ވަރަށް ބޮޑެތި ކުރިއެރުންތައް ހޯދަމުން އިންޓަނޭޝަނަލް މުބާރާތްތަކުގަ ވާދަކުރޭ. ސަރފިން ހަމަ ބަލާއިރު، ބައިނަލްއަގްވާމީ ފުރަތަމަ ސިލްވަ މެޑަލް މިދިޔަ ފަސް އަހަރު ތެރޭގަ ހޯދާފަ މިއޮތީ. ބައިނަލްއަގްވާމީ ހަމަ މުބާރާތްތަކުން މި ޓީމް ސިލްވައަކާ އަދި އޭގެ އިތުރުން އިންޑިވިޖުއަލް ބްރޯންޒް މެޑަލް ވެސް ހޯދާފަ އެބަހުރި. ހަމަ ރާއްޖޭގެ ޖޫނިއާ އަދި ސީނިއާ އެތްލީޓުން ހަމަ މި ދެ ކުޅިވަރުގަ ހަމަ މިހާރު ހަމަ ވަރަށް ނުފޫޒުގަދަކޮށް، ވަރަށް ވަރުގަދަކޮށް މި ސަރަހައްދީ ލެވެލް މި އޭޝިއާ ސަރަހައްދުގަ ހަމަ ކޮމްޕީޓް އެބަ ކުރޭ. ސައުތް އޭޝިއާ ސަރަހައްދަށް ބަލާއިރު ހަމަ ވަރަށް ކުރީގަ އެބަ ގުނާލެވޭ. ދެން ދުނިޔޭގެ ފެންވަރަށް ބަލާއިރު ހަމަ އެބަހުރި ޗެލެންޖަސްތަކެއް އެ ފުރުސަތުތައް. ދެން މި އައިބީސީ ވޯލްޑް ޓުއާއަކީ މި ހަތް މުބާރާތް މި އޮންނަނީ އެކި ގައުމުތަކުގަ. ދެން ފަސޭހަ ކަމެއް ނޫން ކެނެރީ އައިލެންޑްސް، ފްރާންސް، މި ޗިލީ، ބްރެޒިލް މި ތަންތަނަށް ދިއުމަކީ. އެހެންމަ އެގޮތަށް ބަލާއިރު އުނދަގޫތަކެއް އެބަހުރި. އެންމެ ކައިރިން ވެސް އައިބީސީ ވޯލްޑް ޓުއާގަ މި އޮންނަނީ، މި މުބާރާތަކަށް މި އޮންނަނީ މޮރޮކޯގަ އޮންނަ މުބާރާތް. އެހެންމަ ފައިސާ ގޮތުން ބަލާއިރުވެސް ގިނަ ޗެލެންޖަސްތަކެއް އެބަހުރި. ދެން މި ކުރިން މި ފާހަގަކުރި ގޮތަށް އާމިން މީގެ ކުރިން ވަނީ ހަމަ ޔޫރަޕްގަ މި ފްރާންސްގަ މުބާރާތެއްގަ ވެސް ހަމަ ވާދަކޮށްފަ. އެކަހަލަ ގޮތަކަށް ވަރަށް މަދު މުބާރާތްތަކެއްގަ ވާދަކޮށްފަ އެބަހުރި. އެހެންނަމަވެސް ރެގިއުލާކޮށް މި ސަރކިޓްގެ ތެރޭގަ އަދި ވާދަކުރޭ ވަރުގެ ފައިނޭންޝަލް ކެޕޭސިޓީއެއް އަދި އަޅުމެންގެ ނެތް. ގިނަ އުނދަގޫތަކެއް ދަތިތަކެއް އެބަހުއްޓޭ. އެހެން ނަމަވެސް މިކަހަލަ މުބާރާތް ރާއްޖޭގަ މި އޮންނައިރު މީ އެއްކަލަ މި ބުނާ އެއް ފުރުސަތު. އެހެންމަ މޫދު ކުޅިވަރުތަކަށް ވަރަށް މުސްތަގްބަލް މަތި ވަރަށް އުޖާލާކޮށް ހަމަ ޒުވާން މި މޫދު ކުޅިވަރުތަކަށް ހަރަކާތްތެރި ޒުވާނުންނަށް މި ވަރަށް ރަނގަޅު ޚަބަރެއް ހަމަ ގައިމުވެސް. މި ދެން އާމިނަކީ ކުރިން ޖޫނިއާ އެތްލީޓެއްގެ ގޮތުގަ މި މުބާރާތުގަ ވާދަކޮށް މިހާރު ސީނިއާ ކެޓަގަރީގަ ވާދަކުރަނީ. ހަމަ އެ ޕްރޮގްރެސް ވަރަށް ބޮޑަށް އެބަ ފެނޭތާ. ދެން ޝާޑު މިއޮތީ ރޭގަ ނިމުނު ފައިނަލް މެޗުގެ ވާހަކަ ދެން. ކަޕް ވިނަސް ކަޕްގެ. ކަޕް ވިނަސް ކަޕްގެ ވާހަކަ، ކަޕް ވިނަސް ކަޕްގެ ވާހަކަ ދައްކާއިރު، މިއަހަރުގެ ފުޓުބޯޅަ ސީޒަން ފޯރިގަދަވާނެ ކަމުގެ ހެއްކެއް ދެވަނަ ތަށި މިދިޔައީ ހަމަ ޕެނަލްޓީ. އަނެއްކާ ހަމަ އިއްތިފާގު މި. ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ނިއު ރޭޑިއަންޓް މާޒިޔާ ވާދަ މި ކުރީ. ހަމަ މި އެއްވަރުވެގެން ޕެނަލްޓީ ޖަހަން މި ޖެހުނީ. ޕެނަލްޓީ ޖަހައިގެން މާޒިޔާ މި މޮޅުވީ. އެހެންވީމަ މި ވަރަށް މި އެއްވައްތަރު ގޮތަކަށް މި ދަނީ. ދެން ކޮންމެހެން ބާކީ ހުރިހާ ތައްޓެއް މާޒިޔާ ކާމިޔާބު ކުރާނެކޭ ނޫން. އެހެންނަމަވެސް ފޯރިއަށް ބަލާއިރު، ވާދަވެރިކަމަށް ބަލާއިރު، ހަމަ މި ހަ ފަހަރުގެ ފުޓުބޯޅަ ސީޒަންގަ ހަމަ ނިއު ރޭޑިއަންޓް އެއްކަލަ ކުރީގެ އެ ވައިބު މަޑުމަޑުން އަންނަހެން އުޅޭހެން ކަހަލަ އިހުސާސްތަކެއް މިހާރު ހަމަ ޔަގީނުންވެސް ނިއުގެ ސަޕޯޓަރުންނަށް ކުރެވޭނެ. ދެން އެހެންނަމަވެސް މާޒިޔާ ވަރަށް ގިނަ އަހަރުތަކެއް ވެއްޖެ ޓޮޕްގަ އެ ލެވެލްގަ ހިފަހައްޓަން މަސައްކަތް ކުރާތާ. އެހެންވެ އެ ކޮންސިސްޓެންސީއާ ކަންކަމަށް ބަލާއިރު ހަމަ ތަފާތުތަކެއް ހުންނާނެ. އެކަމު ކަޕް ވިނަސް ކަޕްގެ ހަމަ ފުރަތަމަ ފަހަރަށް މި ވާދަކޮށް ފުރަތަމަ ފަހަރުން ތަށި މި ގެންދިޔަ އެހެންތަ މާޒިޔާ ކަޕް ވިނަސް ކަޕްގަ؟ ކަޕް ވިނަސް ކަޕް ވަރަށް ދުވަސްތަކެއް ވެއްޖެ. 18 އަހަރު ނުބާއްވާ ކުރިއަށް ދާތާ. އެއީ ކުރީގަ ކަޕް ވިނާސް ކަޕުގަ ހަމަ މި ރާއްޖޭގެ ހަމަ ސީޒަން ފެށުމުގެ ގޮތުން ކުޅޭ ވަރަށް ފޯރިގަދަ މުބާރާތެއް ގޮތުން ކުރީކޮޅުގަ ހަމަ ވަރަށް ވަރުގަދަކޮށް ދިޔަ މުބާރާތެއް މުބާރާތެއް. ނަސް މި ފަހަށް މިހާރަކަށް އައިސް ފަހަށް އައިސް މި ލީގުގަ މިހިރި ދަތިތަކާ ކަންކަމަށް ބަލާއިރު، ވަރަށް ގިނަ ދުވަސްތަކަކަށް ފަހު މި ކުރީގެ އެއްކަލަ އަޅުގަނޑުގެ ބައްޕަމެންގެ ހަނދާނުގަ ވަރަށް ބޮޑަށް ކަޕެއްގެ ވާހަކަ އެހެންނުންތޯ؟ ދެން އަޅުގަނޑަށް ހަމަ އަޅުގަނޑަށް ހީވީ ހަމަ އެއްކަލަ އިނގިރޭސި ޓާމް މީނަންތޯ ޑޭޖާ ވޫއޭ ބުނާހެން އެކެ ކޮމިއުނިޓީ ޝީލްޑް މެޗުގަ އަނެއް ފަހަތުން އަރާ ތިނެއް ތިނަކުން އެއްވަރުކޮށްގެން މާޒިޔާއިން ޕެނަލްޓީގަ ގެންދިޔައީ. ދެއްތޯ؟ މިފަހަރު ނިއު ރޭޑިއަންޓުން ފަހަތުން އަރާ އެއްވަރުކޮށް ޕެނަލްޓީގަ ހަމަ މާޒިޔާ މި ގެންދިޔަ. އަނެއްކާސް ހަމަ ކުޑަކޮށް އެއްގޮތްވިހެން އަޅުގަނޑަށް ވެސް ހީވި ރޭގެ މެޗު މާޒީގެ ހަނދާނެ އިއާދަވިހެން. ދެން މީގަ ވާގޮތަކީ، ފުޓުބޯޅައެއްގެ މިކަހަލަ ކަމެއް އާދެ. ހަމަ ލޯމަރާލަ ހުޅުވާލާ އަވަހަށް ބަދަލު. ޝުކުރިއްޔާ އަޒްމީން އެކަން ހަނދާން ކޮށްދިނީ. މިހާރު އަސްލު ކުޅިވަރުގެ ވާހަކަ ދައްކާއިރު، ޖަހިޝަން ވަރަށް ބޮޑަށް އެބަ އުފާވޭ. އަސްލުގެ ވޯލްޑް ކަޕާ ހިސާބުން އަޒްމީން ސްޕެއިންއަށް އެ ވަގުތު އަޒްމީން އަޅުގަނޑު ހަމައެކަނި ބަލާ ކުޅިވަރަކީ އެއީ. އެހެންވީމަ އަޅުގަނޑުގެ ބައިވެރިވުން ކަށަވަރު ކޮށްދިނީތީ ސްޕެއިން މި ކޮންވަސޭޝަން ނުވަތަ މި ބަސްތީގަތުމުގެ ތެރެއަށް. ދެން މިރޭ އަނެއް ނިންމާ ކުރިން ހަމަ ޝާޑު އެކައްޗެއް ހަމަ ފާހަގަކޮށްލަން. ފައިނަލް މެޗެއް އެބަ ވީއޭއެމް ކަޕްގެ ފައިނަލް މެޗް ވޮލީބޯޅައިގަ ހަމަ ވަރަށް ވަރުގަދަ މުބާރާތެއް ހަމަ ކުރިއަށް މިދަނީ. ހަމަ މިފަހަރުގެ ފައިނަލްގަ ވާދަ މިކުރަނީ އެމްޓީސީސީއާ ސިފައިން. ދެން އެމްޓީސީސީއާ ސިފައިން ފައިނަލަށް ދަތުރު ފާހަގަކޮށްލަން ޖެހޭ އެމްޓީސީސީން ހަމަ މުބާރާތުގެ ވަރަށް ވަރުގަދަ ޓީމެއް، ވަރަށް ވަރުގަދަ ތައްޔާރު އެ ޓީމް އެޗްޑީސީ ބަލިކޮށްފަ، ފައިނަލަށް ދަތުރު މިކުރީ. ދެން ސިފައިން ވެސް ހަމަ ވަރަށް ވަރުގަދަކޮށް މި ފެންނަނީ. ހަމަ ބިދޭސީ ކުޅުންތެރިންނާއެކީ ކޮންމެ ޓީމެއް ވެސް ވަރަށް ވަރުގަދަކޮށް ވާދަ މިކުރަނީ. ދެން އެމްޓީސީސީއަކީ ކްލަބް ވޮލީބޯޅައިގަ، ހާއްސަކޮށް ފިރިހެން ވޮލީބޯޅައިގަ ފުރަތަމަ ފަހަރަށް މި ވާދަ ކުރަނީ. އަންހެން ވޮލީބޯޅައިގެ އޮފީސް މުބާރާތުގަ ވާދަކޮށް މަޑުމަޑުން ވޮލީބޯޅައިގެ ތެރެއަށް އެމްޓީސީސީ މިހާރު އޭޒް އަ ކްލަބް މިހާރު ވަދެގެން. އަލެއް ނޫނޭ، މިހާރު ހަމަ ވަރުގަދަ ޗެލެންޖެއް ގޮތުގެ. އެޗްޑީސީއަކީ އެހެންނަމަވެސް މިދިޔަ ދެތިން އަހަރަށް ބަލާއިރު ފުދޭވަރަކަށް ވަރުގަދަ ވާދަކުރި ކްލަބެއް. ދެން ސިފައިންނަކީ އަބަދުވެސް ހަމަ ރާއްޖޭގެ ވޮލީބޯޅައިގަ ހަމަ އެއްވަނައިގަ އަބަދުވެސް ވަރުގަދަކޮށް ހަމަ އުޅޭ. ހަމަ ފައިނަލް ވެއްޖެޔާމު ސިފައިން އެއްކޮޅުގަ އެބަ ކުޅޭ އެހެންނުންތޯ؟ ކަހަލަ ގޮތަކަށް މި ދަނީ. ދެން ތާރީހު ހޯދާ ދަނީ. ދެން އެފްއޯގެ ޗެމްޕިއަން. އެހެންވީމަ ހަމަ ވަރަށް ވަރުގަދަކޮށް ފެންނާނެ ކަމަށް މި ބަލަނީ. ދެން މިއަދު ހަވީރު މިއޮތީ ތިންވަނަ ހޮވާ މެޗު. މިރޭ ފައިނަލް މެޗު މިއޮތީ. ހަމަ ފައިނަލް މެޗުވެސް ވަރަށް ފޯރިގަދަވާނެ. ސޯޝަލް ސެންޓަރގެ އިންޑޯ ހޯލަށް ހަމަ ހުރިހާ އެންމެންނަށް ވެސް ހަމަ ދައުވަތު އަރުވަން. ދެން ޓިކެޓު ނަގާ ވަދެވޭނެ. އާދެ. ދެން އަޅުގަނޑުމެން ފާހަގަކޮށްލެވޭ އިނގޭތޯ ދެން ހަމަ އެންމެ އެއްސުވާލެއް އަދި އެބަ އިނގޭތޯ އަޅުގަނޑު ނިންމާލުމުގެ ކުރިއަށް. އަނެއް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މިވަގުތު ކުޅެވެމުންދާ ފުޓްސަލް މުބާރާތްތަކަށް ބަލާލައިފި ކަމުގަ ވަނީ އަޅުގަނޑުމެންނަށް މިވަގުތު ފުޓްބޯޅައިގެ ވެސް ފުޓްސަލްގެ ވެސް ވަރަށް ފޯރިގަދަ ހިސާބަކަށް އައިސް މި ވަނީ. ކިހިނެއްތޯ މުޅި ޖުމްލަ އިނގޭތޯ ވަކި މުބާރާތަކަށް ބަލާނުލާ މުޅި ޖުމްލަކޮށް ފުޓްސަލްއަށް ބަލާލާއިރުގަ، ކިހިނެއްތޯ އަޒްމީނަށް ފާހަގަކުރެވެނީ ފުޓްސަލްގެ ކުރިމަގު މިވަގުތު މިއޮތް ގޮތުން؟ ފުޓްސަލް މުބާރާތްތަކަށް ބަލާއިރު ޝާޑު ތި ފާހަގަކުރިތަ ކުރިން އަހަރުމެން އެއްކަލަ އަތޮޅު ފުޓުބޯޅަ މުބާރާތް އަޑު އަހާނެ. ހުންނާނެ، އަޑު އަހާނެ. އަތޮޅު ފުޓުބޯޅަ މުބާރާތް މިހާރުވެސް އެބަ ކުރިއަށްދޭ. މިހާރު އަނެއްކާވެސް ހަމަ ބްރޭކަކަށްފަހު ކުރިއަށް މިދަނީ. އެގޮތަށް ފުޓްސަލްގެ ލީގަށް ރާއްޖެ ހުރިހާ ރަށެއް ވާދަކުރާ ގޮތަށް ކުރިއަށް މިދަނީ. އެހެންމަ ގައުމީ ފުޓްސަލް ލީގުގެ ނަމުގަ ނުވަތަ އެފްއޭއެމް އެޓޯލް ފުޓްސަލް ޗެމްޕިއަންޝިޕް މިގޮތަށް ކިޔާފަ މި އަންނަނީ. އެހެންމަ ރަށްރަށުން ހަމަ ކޮލިފައި ވެގެން ހަމަ މި އަތޮޅު ފުޓުބޯޅަ މުބާރާތުގަ މި އަންނަ ގޮތަށް މި އަންނަނީ. މައިގަނޑު އެއް ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން މި ޖެހެނީ އެފްއޭއެމުން ރަސްމީ ސިފައެއްގަ ފުޓްސަލް މުބާރާތްތައް ނުބާއްވަނީހޭ، މި ސަރުކާރުން ގައުމީ ޓީމްތަކަށް މި ދޭންޖެހޭ އިނާޔަތްތަކާ މިކަންކަން ފުޓްސަލްއަށް ދެވޭކަށް ނޯވޭ ގާނޫނު އޮންނަ ގޮތުން. އެހެންވީމަ ވާގޮތަކީ މީ ހަމަ ޔަގީނުންވެސް ފުޓްސަލް ކުޅުންތެރިންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްވަރެކޭ. އެއީ މުބާރާތްތައް އޮންނަން އެބަ ޖެހޭ، އުސޫލުތަކެއް ހުންނަން އެބަ ޖެހޭ. މިހާރު ރާއްޖޭގެ ފުޓްސަލްގަ އެންމެ ބޮޑަށް ފާހަގަ އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކުން ހިންގާ މުބާރާތް. މިހާރު އަނެއް އެފްއޭއެމުން ގައުމީ ފުޓްސަލް ލީގެއް އެބައޮތް ހަމަ މި ވަކި އަމިއްލަ ޖަމިއްޔާއަކާ ގުޅިގެން އެބަ ކުރިއަށް ގެންދޭ. އަތޮޅު ފުޓްސަލް މުބާރާތް ކުރިއަށް މިދަނީ. އެހެންވީމަ މި ހުރިހާ ކަމަކާއެކީގަ ފުޓްސަލްއަށް ހުރި ވަރަށް ގިނަ ފުރުސަތުތައް، ކުޅުންތެރިންނަށް ހުރި ވަރަށް ގިނަ ފުރުސަތުތައް ތަނަވަސްވާނެ އަންނަ އަހަރު. މިސާލަކަށް ހެލްތް އިންޝުއަރެންސް ކަމަށް ވިޔަސް، ރާއްޖޭގެ ގައުމީ ޓީމް ހުރިހާ ކުޅުންތެރިންނާ އޮފިޝަލުންނަށް ހެލްތް އިންޝުއަރެންސް އެބަ ލިބޭ. އެކަން ހަމަޖެހޭނެ. މީގެ އިތުރުން ކުޅުންތެރިންނަށް މިދެވޭ އެލަވަންސް ނުވަތަ މުސާރައިގެ ކަންކަން ސަރުކާރުން މިދޭ ކޮންމެ މަހަކު ދޭ އެލަވަންސް 7000 ރުފިޔާ. އެވެސް ގައުމީ ފުޓްސަލް ޓީމުގެ ކުޅުންތެރިންނަށް ދެވޭނެ. ފުޓްސަލްއަށް ސަރުކާރުން ލިބެންޖެހޭ ވަރަށް ގިނަ ކަންކަން މި މުބާރާތާ އެކީގަ މި ފުޓްސަލް މުބާރާތްތައް މި އެފްއޭއެމުން ކުރިއަށް މިގެންދާ މުބާރާތްތަކާ އެކީގަ ތަނަވަސްވެގެން ދާނެ. ދެން ވަރަށް ފޯރިގަދަ ހިސާބެއްގަ ބައެއް ތަންތަނުގަ މިހާރު އިއްޔެގެ އުނގޫފާރު މިއޮތީ ތަށި ހޯދާފަ ރ އަތޮޅު. އެހެންމަ މި ވަރަށް ގިނަ ދިމަދިމާލުން މިހާރު މުބާރާތް ކުރިއަށްދޭ. ފޯރިގަދަކޮށް މި ދަނީ. އެހެންމަ އެ މައުލޫމާތުތައް ވެސް ހަމަ ގެނެސްދޭތޯ މަސައްކަތް ކުރާނަން. ދެން މި ލިބެނީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. ފުޓްބޯޅަ ވާހަކަ ދައްކަންޏާ އަޒްމީން މި 2 އަހަރު ވަންދެން ވާހަކަ ދައްކާ. އެހެންވީމަ އަޅުގަނޑު ހެޔޮ ބެހޭ ބައި ކުރުކޮށްލާނެ. އެހެން ދެން ވަރަށް ބޮޑު އުފާކޮށްފި އަޒްމީން ވަރަށް ދުވަސްކޮޅާ އަޅުގަނޑުމެން ބައްދަލުވި ހާއްސަ ގޮތެއްގަ ހެނދުނު ހެނދުނާ ޕްރޮގްރާމްގެ ތެރެއިން. ދެން މި އެންމެ ފަހުގެ އަޕްޑޭޓްތައް އަޅުގަނޑުމެންނަށް މިވަގުތު ރާއްޖޭގެ އެތެރޭގެ ހިނގާ ތަފާތު އެކި ކުޅިވަރުތަކަށް ނަޒަރެއް އަޅުގަނޑުމެން މި ހިންގާލީ. އުއްމީދު ކުރަން އަޅުގަނޑުމެން ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގައި އަޒްމީންއާ ބައްދަލުވާނެ ކަމަށް ކުޅިވަރުގެ އެންމެ ފަހުގެ ހަމަ އަޕްޑޭޓްތަކާ. ޗާޑު ހަމަ ނިންމާލުން ކުރިން އެކައްޗެއް ފާހަގަކޮށްލާނެ. އިނގޭ މިހާރު ލޯކަލް މުބާރާތްތައް މި ދުވަސްކޮޅު ފޯރިގަދަވީމަ މިކަން ފާހަގަކޮށްލީ. އެހެންނަމަވެސް ދުނިޔޭގެ ފުޓުބޯޅައިގެ އެންމެ ފޯރިގަދަ މުބާރާތް ލީގުތައް މި ވީކެންޑުގަ ފަށާ. އެހެން ކުރިއަށް ހުރި ހަފްތާގަ މި ލީގުގެ މި ފޯރިގަދަ ބައެއް ކަންކަން ވެސް ޚާއްޞަ ގޮތެއް ޕްރިމިއާ ލީގް، އިންގްލިޝް ޕްރިމިއާ ލީގްގެ ކޮމިއުނިޓީ ޝީލްޑް މެޗް ނިމިގެން މިދިޔަ އާސެނަލް މެންޗެސްޓަރ ސިޓީ، އާސެނަލް ތަށި ޝީލްޑް ހޯދަން. ކޮބާ ކޮން ޓީމްތަކަށް ސަޕޯޓް ކުރަނީ؟ އަޅުގަނޑުމެން ހަމަ މި ބަލިވިޔަސް މޮޅުވިޔަސް ޔުނައިޓެޑް އިނގޭތޯ. އަޅުގަނޑު ވެސް ބަލިވިޔަސް މޮޅުވިޔަސް އާސެނަލް އިނގޭތޯ. އެހެންތޯ، މައްސަލައެއް ނެތް. އަޅުގަނޑު ހީކުރީ އެއް ހިތްކަމަށް ދެ ބޭފުޅުން. ނޫން، ނޫން، ނޫން. އެހެންވެތާ މި ބުނީ ކޮމިއުނިޓީ ޝީލްޑް މޮޅުވީމަ ތަންކޮޅެއް ގިނައިން ވާހަކަ ކިޔާށޭ. އާސެނަލް ތަށި ހޯދީމަ ވާހަކަ ކިޔަން ޖެހޭނެތާ. އަދި ދެއްޕާރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ އަޒްމީން.